แก้วต๋าน้องอย่าสะอื้น จงทนคร่ำครืนฝืนทนตรอมใจ นวลน้องเจ้าต้องเฉาซีดไป เพราะมาสูญความงาม ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัดก็ดี ป้อแก่ ป้อแคว่น ป้อกำนัน ป้อหลวง ได้เปิดออกเสียงต๋ามสายหอกระจายข่าว หื้อญาติโยมศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์สามเณร ญาติโยมศรัทธา FC แฟนรายก๋านตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางหน้าจอเฟซบุ๊กไลฟ์ของท่านอาจ๋ารย์พระครูสมุห์วิศวัฒน์ วรกิจโจก็ดี ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟัง ทั้งภาพและเสียง ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะนี้มาปบมาปะกับญาติโยมศรัทธานาบุญ ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีลเนาะ เดือน 12 ออก 8 ค่ำ หรือว่าเดือน 12 ขึ้น 8 ค่ำ เทศกาลเดือน 12 มาเถิง มาได้ 7 วัน 8 วันวันนี้ละ ก่อนตี้จะได้ฟังน้ำฟังธรรม เจิญจวนทุกท่านเนาะ เข้าเฝ้าสมเด็จพระผู้มีพระภาคเจ้า สมเด็จป้อ โดยก๋านร่วมกั๋นไหว้พระสวดมนต์ แล้วก็สมาทานศีล เป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาสาธุชนญาติโยมตังหลาย เข้าเฝ้าสมเด็จป้อคือพระผู้มีพระภาคเจ้า โดยก๋านไหว้พระสวดมนต์แล้ว ต๋อนนี้ไปกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ อันเป๋นข้อวัตรปฏิบัติเบื้องต้น ของมวลมนุษยชาติ ก๋านอยู่ร่วมกั๋นด้วยก๋านมีศีลห้าข้อ ตั้งจิตตั้งใจ๋สมาทานฮับศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิ พุทธังสรณังคัจฉามิ ทุติยัมปิ ธัมมังสรณังคัจฉามิ ทุติยัมปิ สังฆังสรณังคัจฉามิ ตติยัมปิ พุทธังสรณังคัจฉามิ ตติยัมปิ ธัมมังสรณังคัจฉามิ ตติยัมปิ สังฆังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันพระวันศีล ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า ได้สมาทานศีล ฮับศีล จิตใจ๋เบิกบานแจ่มใส ไร้ขุ่นมัว วันนี้เฮาได้กลั่นจิตกลั่นใจ๋ ตั้งจิตตั้งใจ๋บำเพ็ญเพียรคุณงามความดี บำเพ็ญบารมีธรรม อย่างตี้ได้นำเรียน อย่างตี้ได้เจิญจวน สาธุชนพุทธบริษัทเฮาเจ้าข้าตังหลาย 7 วันไหน ซักจิตซักใจ๋กั๋นเหียสักวันนึ่ง ปลดปลง ปล่อยวาง ว่างเว้น จากอบายมุขต่างๆ จากกิเลสต่างๆ ทำจิตใจ๋หื้อสะอาด สดใสผ่องแผ้ว ชะล้างอะหยังต่างๆ ตี้มันผ่านมาในรอบ 7 วัน อาจจะทำหื้อจิตใจ๋เศร้าหมอง ขุ่นมัว เฮาจะเอาแฟบ เฮาจะเอาน้ำยาเข้าล้างก็บ่ได้ นอกจากศีล นอกจากธรรม ข้อวัตรปฏิบัติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระองค์ต้านได้ตรัสรู้ธรรมแล้ว นำมาชี้แนะชี้นำพร่ำสอน หื้อสัตว์โลกเวไนยสัตว์เฮาตังหลาย เพื่อตี้จะได้ข้ามป๊นจากโอฆะวัฏฏะสงสาร ไปเถิงฝั่งก้ำหน้าก็คือพระนิพพาน โดยก๋านประพฤติปฏิบัติ บ่ใจ้มานั่งอ้อนวอน บ่ใจ้มานั่งปรารถนา แต่บ่ได้ปฏิบัติ มีแต่จุดธูปจุดเตียน อ้อนวอนนั่นนี่โน่น มันก็ไปบ่เถิงฝั่ง เฮาเอาเฮือลงน้ำ ไม้พายพร้อม แต่บ่มีคนพาย ไปจุดธูปอธิษฐานบ่ได้ มันก็บ่ไปเถิงฝั่งปู๊น สุดท้ายก็จะเคว้งคว้างล่มก๋างหนองก๋างแม่น้ำ แต่ถ้าเฮาเข้าไปนั่ง หรือมีคนนั่งไปตวย แล้วก็จ้วยกั๋นพายเรือไป มันก็จะเถิงฝั่ง ฉันใดก็ฉันนั้น ถ้าเฮาก็ไปอ้อนวอนขอปอนจากสิ่งศักดิ์สิทธิ์ตังหลาย แต่เฮาบ่ได้ปฏิบัติ ก็บ่มีใผจ้วยได้ ดังภาษิตโบราณ ภาษิตตี้เปิ้นรับรอง พุทธภาษิตตี้เปิ้นกล่าว อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้เปิ้งของตน ก่อนตี้จะเปิ้งเปิ้น เฮาก็ต้องเปิ้งตั๋วเก่าเฮาก่อน บ่ใจ้งอตี๋นงอมืออ้อนวอน ไปขอเทพเจ้าเหล่าพระเหล่ากอตี้ไหนก็จ้าง ถ้าเฮาบ่ปฏิบัติ ใผก็จ้วยเฮาบ่ได้เน่อ ดังนั้นข้อคิดวันพระวันนี้ ฝากไว้กับทุกท่าน ได้นำไปคิดพิจารณา เอาไปใจ๊ในก๋านประพฤติปฏิบัติ พุทธเจ้าเพียงแต่ พระองค์เพียงแต่เป๋นผู้ชี้ทาง เป๋นผู้บอกตาง อย่างตี้ตุ๊ลุงเกยนำมาเล่า มาเปรียบเทียบหื้อต้านสาธุชนตังหลาย ก๋านเดินต้าเดินตางเป๋นเรื่องของเฮาต้องเดินต้องเตียวเอง จะไปตางใดมันจะปลอดภัยเถิงจุดหมายปลายทาง พุทธเจ้าเปิ้นบอกหื้อไปตางนี้เน่อ เป๋นหนตางตี้ดี ราบเรียบโรยด้วยดอกกุหลาบ บ่มีอุปสรรค ไปเถิงแล้วก็จะอยู่ม่วนงันสันเล้า ตางเส้นนี้เน่อ เป๋นหลุมเป๋นโม่ง เปิ้นก่ำลังแป๋ง ขรุขระ มีปัญหาอุปสรรค จะไป เว้นมาตางนี้ เฮาก็ยังดันไปตางตี้มันเป๋นหลุมเป๋นโม่ง สุดท้ายก็ตกหลุมตกโม่ง ได้ฮับบาดเจ็บกั๋นไป นี่ก็ฝากไว้กับทุกท่านเน่อ ก็ ก่อนตี้จะได้อู้ได้จ๋าได้ฮับต้อนรับญาติโยมศรัทธาเอฟซี ทั้งตางเฟซบุ๊กก็ดี ตางบ้านก็ดี มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ได้สักหน่อยก็ยังดี มาเถิงยังสุริยคราสกุมาร ลำดับก๋านวันนี้ขึ้นผูกตี้ 13 แล้วเนาะ แหมผูกป๋ายก็จะอวสานละ เกล้ากระผมอาตมาภาพก็ต้องขอประทานอภัยครูบาอาจ๋ารย์ บางเตื้อก็อาจจะซ้ำต๋อนกั๋นพ่อง ด้วยก๋านเป๋นเทปรายก๋าน บางเตื้อก็มีกิจก๋าน มีกิจตางด้านศาสนาก็ดี กิจธุระภาระหน้าตี้ก็ต๋าม ก็บางเตื้อบ่ได้มาจัดสดๆ ก็ต้องขอประทานอภัยตวย อย่างตะวานี่ก็วันค่ำ ตะวาภาคเมื่อไงมีศาสนกิจฉลองศรัทธาญาติโยมตี้บ้านเปิ้นทำบุญเปตพลี เสร็จจากหั้นฉันข้าวในรถ เพราะต้องเร่งรีบไปปู๊นวัดพระธาตุเจ้าศรีจอมตอง งานทำบุญครบรอบ 100 ปี๋ชาตกาลของหลวงปู่พระพรหมมงคล กลับเข้าวัด ปิ๊กเข้าวัดก็ปู๊นน่ะ 5 โมงป๋ายละ มาแผวก็ต้องทำกิจวัตรต่างๆ แถม วันนี้ก็เช่นเดียวกั๋น วันนี้หลังจากตี้เตสน์เตสนาธรรมจบก็ขึ้นวิหาร ฮับบิณฑบาตเสร็จ ฉันเจ๊าเสร็จก็ต้องเตรียมสถานตี้ต่างๆ ในก๋านตี้ธรรมสัญจร โครงก๋านของธรรมสัญจรคณะสงฆ์ จะได้มาลงตี้วัด ก็จรวดเว็บไปมุทิตาสักการะร่วมพิธี ลวดแจ้งญาติโยมศรัทธาศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่ตวยเน่อ วันนี้ตี้วัดศรีโสดา เปิ้นก็จะมีงาน โดยองค์พระบาทสมเด็จพระเจ้าอยู่หัว พระองค์ท่านได้พระราชทานเลื่อนสมณศักดิ์ ถวายพระเดชพระคุณหลวงปู่พระเทพโกศล เจ้าอาวาสวัดศรีโสดา ตี้ปรึกษาเจ้าคณะภาค 7 ประธานกรรมการบริหารโครงการพระธรรมจาริกส่วนภูมิภาค เลื่อนจากพระราชาคณะชั้นเทพ ขึ้นเป๋นพระราชาคณะชั้นธรรม ในราชทินนามตี้พระธรรมวชิรโกศล วันนี้ผู้อำนวยการสำนักงานพระพุทธศาสนา ซึ่งพระบาทสมเด็จพระเจ้าอยู่หัวทรงโปรดหื้อเป๋นผู้อัญเชิญสัญญาบัตรพัดยศมามอบถวาย เพราะหลวงปู่บ่สามารถตี้จะไปฮับตี้ในพระราชวังได้ โอกาสนี้ก็ลวดประกาศเน่อ เจิญจวนญาติโยมศิษยานุศิษย์ไปร่วมถวายมุทิตา ในการต้อนรับสัญญาบัตรพัดยศของพระเดชพระคุณหลวงปู่พระธรรมวชิรโกศลตี้วัดศรีโสดา ในฐานะตี้พระเดชพระคุณหลวงปู่ก็เปรียบเสมือนเป๋นป้อของตุ๊ลุง ได้แนะนำพร่ำสอน ชี้แนะชี้นำต่างๆ มาตลอดระยะเวลา แล้วก็ดำรงตำแหน่งฐานานุกรมในพระเดชพระคุณมาตั้งแต่เป๋นพระสมุห์ เป๋นพระปลัด มาจ๋นเถิงเป๋นพระครูปัจจุบันนี้ โดยหลวงป้อได้แนะนำพร่ำสอนผลักดันมาตลอด วันนี้ก็ได้หื้อตางแม่ครัวป้อครัวแป๋งกระเพาะป๋า ไปร่วมตั้งโฮงตานตวย ก็จะแบบขึ้นไปเสีย ท่านก็จะมาเตรียมงานตี้วัดแหม แล้วก็เมื่อคืนแหมคืนฮุ่ง อันนี้คือเหตุผลตี้ทำมาเอาว่าตุ๊ลุงหายไปไหน ไม่ได้หายไปไหน ภารกิจศาสนกิจรัดตั๋วเนาะ เอาละ พูดพร่ำทำเพลงนัก เวลาก็ไปเรื่อยๆ ฟังธรรมกั๋นเหียก่อน เดี๋ยวเฮาค่อยมาอู้มาจ๋ากั๋น สุริยคราสกุมารผูกตี้ 13 ณ ลำดับลำดาก๋านต่อไปนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง ขะเณ มะหาเสนา ปะลายันติ รัตตานะ นาคะรา ปะโมทิงสุ สาธะโว ดูราสะปุริสะตังหลาย จุ่งฟังนิยายอันวิเศษในห้องเหตุพญาสุริยคราสผู้บาน อันพระทรงญาณตี้ไหว้เตสนาไว้เมินมา ในเมื่อพญาสังขัตตราช ตุ๊ ตกจากอากาศลงมา ลวดมรณามูบมู รีบปนมวลหมู่ บ่จาปิ๊กไว้นาเมือง เสียงนั้นเนืองมีก้องไห้ร่ำร้องวายวาย พ่องก็ต๋ายคว่ำหน้า พ่องดาบ ด้วยดาบกราคมบาง พ่องเต้ากลางต่างจั้งย่ำ หากมีพร่ำเหลือหลาย พ่องก็ต๋ายกั๋นเข้าต๊อง หมองเป่าดังแมวแว นอนแสและนอนแสแหลกติ่งเกือก ต๋าละเลื่อมเหลือกแบงอาย คนมาต๋ายบอดน้อย เหตุเต้าถอยปามา ละปาราหมองเผา ละเมียและลูกเต้าอยู่ปายหลัง รีบปูนปังตื่นป้าย บ่ฮู้ฝ่ายตางใด เต็งกั๋นไปบ่จะ เอาตังหน้าเป๋นแดน คนหลายแสนต๋ายคว่ำหน้า พ่องเสื้อผ้าบ่ติดตั๋ว พ่องมีหัววะหวาก แข้งขาหากปุดไป เขาร่ำไรฮ้องไห้ ตี้รอดได้หากบางต๋าแลนา ตะมะถังปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเหง้าอรหันตา ในเมื่อพญาสุริยคราชทรงยศอาจลือจา กับตังเสนาจุผู้ รบผาบแป๊หมู่ศัตรู บ้านเมืองดูบ้านกลี้ สุขล้นตี้เหลือใจ๋ เต้าก็ไขโอกาสแก่อำมาตย์และเสนาใน ปันรางวัลไปจุผู้ โดยกลิ่นกู่ยื่นยอต๋า ตังเงินคำและเสื้อผ้า ตังจ๊างม้าหมู่งัวควาย คนตังหลายกื่นเกล้า ทรงเสพเจ้าปู๋จา ตี๋สุอตุริยาปิณปาด เสียงสะสวาดอึงอัง ปันเดาะดัง ปันเดาะดังเสียงสว่าง ตะแลแตรปากกว้าง เหินเสียง เสียงซึ่งเคียง เสียงปี่กาละสับ มีเสียงพาย หอยสังหลายเขาเป่า ตะล้อเล่าเป๋นกำ ก้องกองตำเป๋นหมู่ บ่าวสาวกู้ขับซอ ใจ๋เขาปอต่างเล่น วิดวิ่งเต้นถือตื้อ พ่องตบมือต๋ามแจ๋ง พ่องกวัดแกว่งผ้าปู๋จา ต่างก็ดาตกแต่ง ยศใส่ ยศใส่แท่งแถมศักดิ์ เงินคำนักเตตอด หื้อเถิงรอดตุ๊กตั๋วคน ใจ๋เต้าใจ๋บุญ บ่ทะหนีหัวใจ๋กรี้ ตานปันของรางวัลบ่แผก เปื้อเอาแลกสร้างปารมี เขายินดีจุผู้ตุ๊กเมื่ออยู่อุปการ เห็นแด่สมปานบ่พราก ตุ๊กผู้หากอาสา ส่วนพรหมเสนาผู้กราบ พระเจ้าฟ้าหากยินดี ยกแถมสะหลีองอาจ หื้อเป๋นอุปราชตังตา ปานดั่งเตวเสนา ผู้สักสวาทเป๋นเสนาอาสน์อาสา เถิงเวลาแล้วจอด เต๊าก็ตอดแถมศักดิ์หื้อมียศนักกว่าเก่า อยู่ฮ่วมเจ้าองค์คำก็มีหั้นแลนา อันว่าพญาสุริยคราชถล่มยศอาจอุดม อยู่เสวยรมย์เสพสร้างเป๋นเจ้าจ๊างปลา บ่มีโรคามาต้องได้แห่งห้องสันดานสุขสำราญบ่ขาด ส่วนว่านางนาฏจันตะรังสี กำเครื่องขีโศกต้องกึ๊ดรอดห้องปลา เกิดเถิงหาป้อแม่อันอยู่แก่เมืองหลัง เหมือนนอนฝันกึ๊ดคุงเจ๊าค่ำรุ่งบ่มีลืม น้ำต๋าก็มาซึมอาบหน้า กึ๊ดฮอดเจ้าฟ้าสองพระองค์ จึงวางหัวลงก้มขาบยังเต๊าธิราชผัวเจียงคานว่า ข้าแด่พระผู้บานยศใหญ่ ข้าน้อยใฝ่คะนิงหา ยังปิต๋ามารดาออกไท้ แต่ก่อนได้เจยจม บัดนี้พรากสองอุดม ป้อแม่เมินนักแก่เผียบจ๋นต๋าย แต่ยามใดเมื่อก่อนข้าน้อยอ่อนไกลกล้า บ่ตันจ๋าตันสั่ง บ่ตะบ่ได้นั่งเตียเลียงกั๋น เหมือนนอนฝันแต๊ใส่ ข้าน้อยไท้หากยินเคือง กึ๊ดเถิงเมืองป้อแม่โศกฮ้อนแผ่นักหนา ลวดเวทนาจะใจ๋บ่ห่อนได้สุขบาน ขอเปิ้งสมปานเจ้าฟ้านำตั๋วข้าเมือหายังปิต๋ามารดา ป้อแม่อันอยู่แก่เมืองลำ ขอพระองค์คำเมือส่ง ขอจุ่งลงโดยกำเดียว สองหาลาเตียวเมือสู่พร้อมตังหมู่กัญญา ขอเมตต๋าผายแผ่ไปใจ๋ผ่อป้อแม่สองรา หื้อหายโศกาโศกเศร้า หื้อป้อแม่สองเจ้าธิราชได้อนุญาตปันปอนก้อยปอกนครเมืองกว้าง มาอยู่สร้างเมืองเฮาแด่เต๊อะว่าอั้น เมื่อนั้นหนอพุทธา ต๋นองค์อาจ เมื่อนั้นหนอพุทธาต๋นองค์อาจ ได้ยินนางนาฏเจียรจาก็คุณนาแผ่กว้าง ตุ๊กเมื่ออ้างสิเนหา ยิ่งใค่จ๋ากล่าวถ้อยว่า ดูรานางนาฏน้อยสายใจ๋ ก๋านจักไปเวียงใจ๋หาป้อแม่อันอยู่แก่เมืองหลัง ปี้ก็ยังหวังจะใจ๋จักหื้อน้องไท้ปาไปสู่นครใจ๋บ่เศร้า ตี้ป้อแม่เจ้า อยู่เสวยเมือง นางอย่าเคืองเจ้นกว่า ปี้จักส่งเจ้าหนอลาไปแลนา กั๋นต๋นราชากล่าวแล้วก็บอกเสนาแก้วคนหาญ หื้อแต่งครัวตานโดยรีบ อาชญาถีบเร็วปัน หื้อเอากั๋นแต่งหา ยังเครื่องจ่างปวงคำแดงมาตั๋วแป๋งองอาจ ตังอำมาตย์และเสนา ตังโยธาและป้อก๊า จุถ้วนหน้าหมู่เจ้าเมือง ใผยังเคืองใคร่เต้า หื้อไปต๋ามพระเจ้า พระบาทเจ้าบาดเดียวแด่เต๊อะ ว่าอั้น ตี้นั้นเสนาหารแก้วกู้พร้อมตังหมู่โยธา เขาก็ดาแต่งห้างใส่เครื่องจ๊างปวงคำแดง ม้าตั๋วแป๋งลำยิ่งหากเต้นวิ่งโสนโสน ดังจักไปบนอากาศ เสียงรถราชอือคราง เสนาเตียวตังหลายหลาก นับแต๊หากปอแสน ปากั๋นแห่แหนมาพร้อมหน้า ตังไพร่ฟ้าหมู่หุมหันกั๋น ข้ามากั๋นพร้อมแล้ว เสนาแก้วคนหาญก็ถวายสารไหว้วาดแก่เต้าสุริยคราชราชา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าผาบปลา บาดนี้เสนาและไพร่ฟ้ามาอยู่ท่าดาไป ขอพระจอมไตรองค์อาจจุ่งจักยาตราไปแด่เต๊อะ ว่าอั้น เมื่อนั้นเจ้าสุริยคราชบุญมี ก็หื้อหาวันดีโจคใหญ่อันควรไต่เตียวไป โหราชในแคว้นกล้า ไว้บ่จ๊า ก็มาบวกลบคูณหารแล้ว ยอมือสานใส่เกลาไว้เซิ่งเจ้าราชา ว่าควรยกเสนาไต่เต้าในวันพูกเจ๊า ดีหลีเป๋นสิทธิผาเสริฐ โจคลาภเกิดเหลือหลาย อันตรายบ่ต้องในแห่งห้องสันดานแลนา กั๋นมโหรากล่าวแล้ว เต้าต๋นแก้วผาบปุรี ก็เอานางจันทรังสีนาฏไทยขึ้นเมือไหว้ปู่พญากับมารดาต๋นแม่ น้อมไหว้แผ่กำจา ว่าขอคุณนาวางป่อยยังข้าลูกน้อยตังสอง อันกึ๊ดป่องใฝ่อ้าง จักไปสู่เมืองกว้างปาราณสี อันเป๋นปุรีเมืองเก่าแห่งนางหน่อเนาจันทรังสี เมือไหว้พระเตวีหน่อเนา กับป้อเป๋นเจ้าพรหมทัตราชา เมื่อนั้นปู่พญาผู้เฒ่ากับแม่หน่อเนาสลีคำ ก็ผายกำโอกาสอนุญาตหื้อลูกฮักหน่อไปดี สองสาลีหน่อไท้ยัง สองสาลีน้อมไหว้ยังพระบาทไท้สองพระองค์ก็มีหั้นแลนา แล้วเสด็จลีลาลงไปสู่ยังตี้อยู่ เสนายกไกลกลาจากห้องประเทศต้องเวียงจันทน์ เสนาในแห่นแห่คนเต็มแผ่มักกา สัตว์นานาป้ายซ้ำ เสือหมีพร่ำหนีไกล เตียวตางไปวันละโยชน์ นานแต๊โสด 3 เดือน สองบุญเรืองจึงรอดเมืองแก้วยอดปาราณสี นางจันทรังสีก็จมจื้นพร้อมตังหมื่นเสนา อันเจ้าสุริยาเป๋นเก๊ากึ๊ดกังเฒ่า กัดกั้งเข้าเมืองตรวง คนปันปวงเงื้อผ่อก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราชกุมาร ผูกถ้วนตี้ 13 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ สุริยคราสกุมาร ลำดับก๋านมาเถิงผูกตี้ 13 เรื่องราวในต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าสุริยคราสกุมาร ได้นำปาเหล่าเสนาอามาตย์ออกรบทัพจับศึกกับจันตะอุปราชของเมืองพรหมทัต สู้กั๋นไปสู้กั๋นมาหลายยกหลายตั้ง ด้วยเวทมนต์คาถาสัพพะสัพพัน สุดท้ายก็โดนปราบปราม รวบราบคาบ ต๋ายตกจ๊าง แม้กระทั่งหมู่ข้าทาสบริพารตี้ติดต๋ามมา ก็บางพ่องก็ขาหัก ขาปุด ขาขาด บางพ่องก็ต๋ายไป บัดนี้บ้านเมืองก็กลับสู่ภาวะปกติ หลังจากตี้สุริยคราสและพรหมเสนาได้ร่วมกั๋นปราบปรามขับไล่อริราชศัตรูไป เมื่อบ้านเมืองกลับเข้าสู่ปกติ จันตะรังสีก็มากึ๊ดฮอดกึ๊ดเติงหาปิต๋ามารดาป้อแม่ คือพญาพรหมทัต ก็มาบอกหื้อสุริยคราสว่า โอ้ ปี้เหย น้องก็ออกบ้านออกจองมา มาอยู่กับเจ้าปี้ก็เมินปอควร ป่ายบ่ปอ ปี้อ้ายก็ซ้ำมารบทัพจับศึกกั๋นแหม มาต๋ายแหม บ่ฮู้ว่าบ้านเมืองตังปู๊น พรหมเมืองปาราณสีปู๊นจะเป๋นจาใด ป้อแม่จะอยู่จาใด บ้านเมืองจะระส่ำระสายวุ่นวายจาใดก็บ่ฮู้ ใค่มีใจ๋ใค่ปิ๊กไปเยี่ยมป้อเยี่ยมแม่ กราบทูลหื้อสุริยคราส สุริยคราสก็บอก โอ้ น้องเหย ปี้ก็กึ๊ดอยู่แล้ว ประเดี๋ยวนี้บ้านเมืองเฮาสู่ภาวะปกติ ปี้ก็จะปาน้องไปอยู่ แต่ว่าต๋อนนี้น้องมาบอกก่อนก็ซ้ำดี จากนั้นก็เลยไปขออนุญาตป้อแม่คือสีคำ อนุญาตโป่งปันกั๋น ในช่วงนี้ก่ำลังอยู่ในห้วงตี้เตรียมพร้อม เหล่าข้าทาสบริพาร เสนาอำมาตย์ จ๊างม้า เพื่อตี้จะเดินตางไปสู่เมืองปาราณสีของป้อพญาพรหมทัต อันเป๋นป้อของจันทรังสี เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ด้วยเวลาอันจ๋ำกัดของเฮาเนาะ ใก้จะหมดเวลาแหมแล้ว วันเวลาก๋าลเวลาผ่านป๊นไปรวดเร็ว ก็เดี๋ยวก็จะเสี้ยงไป เวลาเสี้ยงไปเฮาก็เอาคืนบ่ได้เนาะ ก็ฝากไว้กับทุกท่านเนาะ ต๋อนนี้ไปก็ขออนุญาตได้ตั๊กได้ตายปี้น้องญาติโยม FC แฟนรายก๋านตี้เข้ามาติดต๋ามฮับชมฮับฟังตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็เดี๋ยวก็จะได้ไปตั๊กไปตายปี้น้องตังบ้านตังจอง ตังสถานีวิทยุเนาะ เจริญปอนต้อนรับคุณโยมชนจันทร์ สอนคำเนาะ คุณโยมชนจันทร์ สอนคำ คุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาสาธุ เจริญปอน เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสีเนาะ เปิ้นมาเป๋นบทเป๋นกลอนนะปี้หนานนะ กาคือกา ตั๋วดำจ๋ำไว้มั่น เดี๋ยวไปอ่านบทก่อนเนาะ ขอบคุณปี้หนานจะนัก ติดต๋ามเป๋นก๋ำลังใจ๋มาโดยตลอดเนาะ เจริญปอนโยมประสิทธิ์ ทิพย์ฟั่น เจ้าหน้าที่โรงพยาบาลเจียงใหม่ราม กราบไหว้สาเจ้าสาธุ เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด สาธุครับ ครูบอยฝากอะหยังมานี่ ยาวเหยียด ขออนุญาตประชาสัมพันธ์ครับ เรียนเชิญเด็กนักเรียนเยาวชนร่วมปฏิบัติธรรมในแนวสติปัฏฐานสี่ สายกรรมฐานหลวงปู่ทอง วัดพระธาตุศรีจอมทอง ตี้ศูนย์ อ๋อ บ้านครูบอยเปิ้นมีศูนย์ปฏิบัติธรรม ลูกหลานตานเต้า ต้นเฮือด ต้นไฮ ดอนไฟ ดอนไฟหัวเสือ จอมทอง แจ้ แวด ตำหั้นเนาะ ใผใค่นำลูกนำหลานไปปฏิบัติ ถ้าบ่ได้ไปวัดจะไปตี้หั้นก็ได้ ไปฮ่ำไปเฮียนศิลปะอะหยังต่างๆ เนาะ ก๊องก๋อง มโหรี ปี่พาทย์ได้หมด ครูบอยสอนตวย แล้วก็มีพระวิทยากรมาตวยเนาะ ตี้ต้นเฮือด บ้านต้นเฮือด บ้านครูบอย เปิ้นฝากกับประชาสัมพันธ์ไป ไม่ได้คิดค่าโฆษณานะ เจริญปอน โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สาธุเน่อ เจริญปอน โยมแม่ปราณี พยัคฆหพล หนองแต้น สันป่าตอง สาธุ เจริญปอนเจ้า สาธุเหมือนกั๋นนะแม่เน่อ เจริญปอน โยมปัทมา แจมโร กราบไหว้สาเจ้า สาธุ เจริญปอน โยมน้าน้องคนเดิม เจริญปอน ยายเพลิน เพื่อนเกษตร เจริญปอน ปี้หนานตี้สม เตปีนรอบสอง สาธุ อะหยังเนี่ย สาธุ วันธรรมสวนะ กราบถวายการต้อนรับหลวงป้อวัดจันทร์ ดอยป่าสนเน่อ กัลยาณิวัฒนา ไหว้สาเหมือนกั๋นนะครับเน่อ หลวงป้อบอกเปิดปู๊นสถานีกัลยาณิวัฒนาก็เปิด ในวัดนั้นก็เปิด เปิ้นจะตานสลากเน่อ บ่ได้ฮู้ ผมหันในเว็บ ในเฟซเหมือนกั๋น ตานสลากพัด ตี้วัดจันทร์ กัลยาณิวัฒนา ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยซิว แล้วก็มี เจริญปอนคุณโยมอำพร กันทมี เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม เจริญปอนต้านพิทาจารย์ ชนพัฒน์ อุดมสิริโชค กราบไหว้สา สาธุ เจริญปอนเหมือนกั๋นเน่ออาจ๋ารย์ แล้วก็มี โอ้ หลวงป้อวัดดอนชัยต้าหัว แอบเข้ามารับชม บทกลอนปณิปโตม่วน ไปติดต๋ามฮับฟังเน่อ ไปติดต๋ามในเฟซบุ๊กหลวงป้อฮะ เฮาก็ไปติดต๋ามอยู่ แต่บ่กล้าคอมเมนต์เปิ้น เป๋นอะหยัง แก๋งพ่อง เป๋นโน่นนี่นั่น หลวงป้อเปิ้นเป๋นเจ้าบทเจ้ากลอน สักวันจะขอเมตต๋าหลวงป้อเน่อ แต่งบทกลอน เปิ้นฮ้องบทกลอน ไตเติ้ลรายก๋าน หื้อสักบทเน่อ แต่งบทกลอนไตเติ้ลรายก๋าน มรดกธรรม สารธรรมกำเมือง โดยตุ๊ลุงในวัง แต่งมอกน้อยๆ นี่ เดี๋ยวจะเอามาฮ่ำ กราบขอบพระคุณเป๋นอย่างสูงล่วงหน้าเน่อ อันนี้เป๋นครูบาอาจ๋ารย์และญาติโยมตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ก็เดี๋ยวก็จะไปตางบ้านตางจอง ย้ำแหมกำเน่อปี้น้องญาติโยม โดยเฉพาะคณะศรัทธาวัดวังสิงห์คำ แล้วก็ญาติโยมศรัทธาในตำบลป่าแดดและปี้น้องใก้เคียง บ่ว่าจะเป๋นต้นงิ้ว บ่ว่าจะเป๋นบ้านต้า บ่ว่าจะเป๋นตำหนักเน่อ วันนี้หากมีเวลาต๋อนค่ำวันนี้ เริ่มเป๋นตั้งแต่เวลาประมาณ 6 โมงเกิ่ง 6 โมงเย็น เป๋นต้นไปก็เริ่มทยอยกั๋นมา ร่วมกิจกรรมโครงการธรรมสัญจรบวรพุทธศาสตร์รวมใจ โดยคณะสงฆ์ตำบลป่าแดด หน่วยอบรมประชาชนประจ๋ำตำบลป่าแดด ร่วมกับตางเทศบาลตำบลป่าแดด และองค์กรพลังมวลชนต่างๆ เน่อ จัดขึ้นตี้วัดวังสิงห์คำ วันนี้องค์เตสน์ก็คือต้านพระบริการสมศักดิ์ แม่ริม นักเตสน์ดัง จะมาเตสน์เตสนา แล้วก็มีพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเจียงใหม่ จะมาเป๋นประธานเปิดโครงการตวย เจิญจวนทุกท่านเน่อ แล้วก็วันนี้เช่นเดียวกั๋น อย่างตี้ตุ๊ลุงบอกไปแต่ต้น แต่เกิ่นรายก๋าน เจิญศิษยานุศิษย์ญาติโยมศรัทธานาบุญ ร่วมมุทิตาก๋านสักการะ ถวายพระเดชพระคุณหลวงปู่พระธรรมวชิรโกศล ตี้วัดศรีโสดาเน่อ เมื่องายวันนี้ก็จะมีพิธีอัญเชิญสัญญาบัตรพัดยศ ซึ่งพระบาทสมเด็จพระเจ้าอยู่หัว ได้ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมหื้อผู้แทนพระองค์ ก็คือ ผอ.สำนักพุทธ เป๋นผู้อัญเชิญผ้า สัญญาบัตรพัดยศผ้าไตร เครื่องประกอบยศ น้อมนำมาถวายตี้วิหารหลวงวัดศรีโสดาเน่อ แล้วก็ศีลหน้าเป๋นวันพระวันศีลเดือน 12 เป็ง วันสารทเดือน 12 ตุ๊ลุงก็เจิญจวนญาติโยมศรัทธาเฮาเน่อ บางวัดเปิ้นก็ตานสลาก บางวัดเปิ้นก็ตานผ้าป่า บางวัดก็สังฆตานอย่างหมู่เนี้ย ตี้วัดวังสิงห์คำจะได้จัดทำจัดสร้างเฮือสะเปาลำใหญ่ลำหลวง สะเปาเงินสะเปาทอง บรรทุกสิ่งของสัมภาระต่างๆ เปื้อเอาไปส่งเถิงดวงจิตวิญญาณบรรพชน บรรพบุรุษ ปิตามารดา ป้อแม่ปี้น้อง ผู้ล่วงลับดับขันธ์ไป ก๋านนี้ก็น้อมเอิญเจิญจวนญาติโยมศรัทธาเน่อ ท่านใดมีกุศลและจิตเจตนาศรัทธา ใค่ร่วมฝากบุญไปกับเฮือสะเปาลำนี้ ไปส่งยังญาติวงศาปี้น้องผู้ล่วงลับดับขันธ์ไป ก็เจริญปอนแจ้งเข้ามาได้เน่อ ขออนุโมทนาบุญกับโยมต่อมแก้วผลดี ปะแกยง ฝากบุญกับเฮือสะเปา 500 บาท อุทิศกุศลหื้อแม่ประไพสิงหา อนุโมทนาบุญกับแม่สายทองอินทจักร ฝากบุญบารมีกับเฮือสะเปา 100 บาท อุทิศกุศลไว้ปะหน้า และอุทิศกุศลหื้อป้อเกิดแม่เกิดเจ้ากรรมนายเวร อนุโมทนาขอบคุณ แม่เพ็ญอินทจักร ร่วมโมทนาบุญฝากบุญไป 500 บาท เอาไปส่งเถิงดวงจิตวิญญาณของป้ออุ๊ยหนานศักดิ์ แม่จันดีขุมเงิน ป้อหนานศรีนวลอินทจักร ตลอดจ๋นผู้ญาติปี้น้องผู้ล่วงลับไป ขอบคุณอนุโมทนากับแม่วรัชยา วรัชยาชาทอง ฝากบุญอนุโมทนากับเฮือสะเปา 200 เก็บไว้เสวยในภายภาคหน้า ขอบคุณกับโยมประสบโชค โยมคณาพรป๊อกคำ พร้อมครอบครัว ร่วมอนุโมทนาบุญ 200 บาท อุทิศกุศลหื้อป้อศรี แม่เขียวป๊อกคำ ลูกน้ำป๊อกคำ อนุโมทนาบุญกับโยมบุญรัตน์ โยมจันทรา นางสาววันเพ็ญ กาวิละ ร่วมโมทนาบุญฝากไปในเฮือสะเปา 500 บาท อุทิศกุศลหื้อป้อกิ่ง แม่แก้ว สายสุริยะ ป้อจันทร์ แม่ใส กาวิละ แล้วก็นางจันทร์ฟอง แดงจ่าม ผู้เถิงแก่กรรมไป ขออนุโมทนาบุญขอบคุณกับแม่เกสร ชัยวุฒิ โยมแม่สุธรรม อินทรีย์ ฝากโมทนาบุญ 500 บาท น้อมส่งเถิงดวงจิตวิญญาณของป้อผาย แม่บัวแก้ว นายชาญณรงค์ อินทรีย์ นางพัชราวัลย์ แจ่มรุ่งฟ้า แล้วก็นาล่า ปิโน อนุโมทนาบุญกับปี้หนานจรัญ ปี้หนานจรัญ โยมกัญญา ปิยะจันทร์ บ้านดอยซิว ร่วมฝากโมทนาบุญกับเฮือสำเปา เปื้อส่งไปเถิงดวงจิตวิญญาณของป้ออุ๊ยหนานปั๋น แม่อุ๊ยบัวไหล ปิยะจันทร์ ป้อเจริญ ป้อไหม ปิยะจันทร์ สามเณรธนัญชัย กันทะเปง ป้อน้อยดวงจันทร์ พลหาร อนุโมทนาบุญขอบคุณกับโยมป้อวิชัย แม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญ ฝากบุญไปกับเฮือสำเปา จ๋ำนวน 1,000 บาท อุทิศกุศลหื้อป้อเฮือน แม่มา ธรรมปัญโญ ป้อจันทร์ นางฮาย ทาวงศ์ นายเสถียร นายเสาแก้ว นางบุญปั๋น ธรรมปัญโญ นายประวิทย์ เอี่ยมเจริญ นายปุ๊ด ธรรมปัญโญ ป้ออุ๊ยอุ่น แม่อุ๊ยปั๋น เตี้ยเฮง แม่หลิม เอี่ยมเจริญ นายเสา ทาวงศ์ แล้วก็ท้าวคำตื้อ นายปรีชา เอี่ยมเจริญ นายจักร ทาวงศ์ นายขจร นายจร ทาวงศ์ นายเลี่ยง มั่นเหมาะ แล้วก็อุทิศกุศลไว้ไปหน้าเป๋น 1,000 บาท ขอบคุณอนุโมทนาบุญกับนายหนึ่ง นางรัตติการ น้องเจนนี่ บ้านขัวมุง ฝากโมทนาบุญ 100 บาท อุทิศกุศลไว้ไปหน้า ขอบคุณอนุโมทนาบุญกับโยมวาสนา กันทวี และครอบครัวเนอะ ฝากบุญไปกับเฮือสำเปา 121 บาท อุทิศกุศลไปหาป้อแสน แม่บูน กันทวี ขอบคุณอนุโมทนาบุญกับโยมแม่จันทร์เพ็ญ ใจคำ โยมพยุงศักดิ์ ใจคำ นางสาวพิมนารา ใจสุรัตน์ชัย น้อมอุทิศกุศล ฝากบุญ 600 บาท อุทิศกุศลหื้อป้อบุญศรี ใจคำ สาธุอนุโมทนากับโยมแม่แดง คำเรือง ร่วมโมทนาบุญฝากบุญกับเฮือสะเปา 300 บาท ส่งไปหื้อดวงจิตวิญญาณ นายมนัส นายมโนช ธนศรี คุณย่าแสนดี สวัสดีวัฒน์ ขอบคุณบุญ อนุโมทนาบุญกับโยมแม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด ฝากบุญในเฮือสะเปา 500 ส่งไปเถิงดวงวิญญาณของป้อใจ๋ แม่คำปัน กองราช นายณัฐวุฒิ กองราช ขออนุโมทนากับปี้หนานอิสม เตปิน วิทยาจารย์มัคนายกของล้านนาเฮา ร่วมโมทนาบุญฝากบุญกับเฮือสะเปา 1,000 บาท อุทิศกุศลหื้อหลวงป้อต้านพระครูสุเทพสิทธิคุณ หรือตุ๊ลุงพันธ์ หลวงป้อพันธ์ วัด อดีตเจ้าอาวาสวัดศรีบุญเรือง หลวงป้อต้านพระครูศรีรสารโสภณ หลวงป้อต้านพระครูธรรมคุณากร หลวงป้อต้านพระอธิการบุญปั๋น ปุษสะธัมโม ป้อติ๊บ แม่ปั๋น เตปิน ป้อชยา บุญอ่อน ผู้ถึงแก่กรรมไป อันนี้เป๋นญาติโยมศรัทธาตี้ฝากปัจจัยไปกับเฮือสำเภา ส่งมอบดวงจิตวิญญาณบรรพชนในช่วงวันเดือน 12 เนาะ ขอบคุณทุกท่านตวย ท่านผู้ใดจะร่วมบุญก็ร่วมได้เนาะ โทรเข้ามาแจ้งเข้ามาได้ วันตี้ 29 เดือน 12 ตุ๊ลุงก็จะได้ฮ่ำพร่ำพรรณนา บอกกล่าวเล่าขานเจิญเตวบุตรเตวดา สิ่งของเหล่านี้ก็จะใส่บรรจุในเฮือสะเปาลำใหญ่ลำหลวงตี้ได้แป๋งได้สร้างต๋ามจารีตฮีตฮอยประเวณีเนาะ เอาละ เหลือเวลาแถมน้อย เดี๋ยวตางบ้านจะน้อยจ๋อย เอา ตางบ้านตางจอง ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เจริญปอน เข้ามาได้เนาะ 081 783 6540 หรือของใผตกหล่นบ่ได้ประกาศปะตะกี้ แจ้งเข้ามากำ มีไหม ตางบ้านตางจอง เดี๋ยวเวลาแถม 2 นาที 3 นาที ทดเวลาบาดเจ็บ ถ้ามีก็โทรเข้ามา ถ้าไม่มีก็ไม่เป็นไร มิได้น้อยจิตน้อยจอยอะไรสักอย่าง อย่างตี้บอกไป ถ้าจะโทรเข้ามาได้ก็เมตต๋าขอบคุณ ถ้าบ่โทรก็บ่เป๋นหยัง เดี๋ยวหมดเวลาก็จากกั๋นไป ต๋ามเวลาต๋ามหน้าตี้ มีเนาะ ตั๊กปิ้ง วินบอย ก็มีอยู่กะ มันจะมีเจ้าเก๊าเจ้าเดิม ไก่เจ้าเล้า ข้าวเจ้าหลองนะ เด็กหญิงจันทร์คำ แสงบุญ อ่ะ เปิ้นโทรมาละ อ่ะ ว่าใหญ่ ไหว้สาเจ้า ไหว้สาเจ้า ฟังอยู่ อันอุทิศไปก่อนนะเจ้า วันหลังก็ว่าเจ้า วันนี้มันชวนจำ จะใด บ่เข้าใจ๋ อุทิศไปก่อน วันหลังค่อยว่า หมายถึงใด เข้าใจ๋ว่าอันจะอุทิศไปหื้อนั่นแหละ ป้อแม่นะเจ้า แล้ววันพูกวันฮือเจ้าจะบอกหื้อเจ้า อ๋อ วันนี้บ่แต๊ วันนี้บ่นี้เจ้าเนาะ เจ้า วันนี้มะลูนเนาะ เจ้า เป๋นหยัง โอ๊ย เป๋นหยัง เป๋นหยัง ใจ๋เย็นๆ ตานตี้วัดเฮาก็ได้ต๋ามเจตนานะ อุ๊ยเนาะ เจ้า สาธุ สาธุเนาะ สาธุเจ้า แม่หม่อนจันทร์คำ แสงบุญ อันเนี้ยถ้าเป๋นไก่นี่ไก่เจ้าเล้า บ่ละ บ่ลืม ติดต๋ามตลอด วันนี้แม่อุ๊ยบอกว่า อันมันบ่นี้เตื้อ ถ้ามันนี้มันตึงนี้ มันเป๋นหยัง สาธุ อ้าว เจริญปอน ไหว้สาเจ้าพระครู แม่สุภาพบ้านเจ๊ยอดนะเจ้า นี่ใด ฟังพระครูทุกวันนะเจ้า ก๋ำลังใจ๋ตวยนะเจ้า อ๋อ สาธุ อนุโมทนาเนาะแม่เนาะ เจ้า ไหว้สา เจ้า บ้านเจ็ดยอด สาธุ เอาละ บุญบารมีฮักษาเนาะ เวลาหมด หมดเวลาละ วันนี้มีตังบ้านตังจองอู้กับตุ๊ลุงอยู่สองสาย เจ็ดยอดนึ่งสาย นางสาวจันทร์คำ แสงบุญนึ่งสาย ดีละ มันก็จะลดลง ลดลง ลดลง แหมหน้อยก็ถ้ามีใผอู้ละ เพราะอย่างตี้ได้บอกไป เริ่มหน่าย เริ่มก้ายกั๋นแล้วบ่ฮู้ แต่ตางเฟซบุ๊กเริ่มจะหนาขึ้น ขอความสุขสวัสดีเนาะ บังเกิดมีกับญาติโยมศรัทธานาบุญ สำหรับก๋านทำบุญเดือน 12 ตี้จะฝากบุญบารมีในเฮือสะเปา โอกาสหยาดน้ำไปหาญาติวงศา ก็สามารถแจ้งความจำนงเข้ามาได้ตลอดเนาะ หลังไมค์ หลังจบรายก๋าน ตึ๊ดใจ๋ได้ ใค่ตานตวยก็โทรเข้ามาได้ตลอดเนาะ วันนี้ขอบคุณพระรัตนตรัยแก้วเจ้าตังสามประก๋านอภิบาล ปกปักฮักษาสมณศรัทธามูลศรัทธาเจ้าข้าตังหลาย ขอได้อยู่ดีมีสุข เจริญไปด้วยอายุวรรณะสุขะพละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง